家好，𠊎係吳明祥先生。今晡日愛帶大家共下來跳這階梯有氧。今晡日共下來帶大家做運動个先生有玉蓮老師、素珠老師。今晡日愛同大家共下來做个係階梯有氧。𫣆屋下係有階梯，𫣆就拿放在這𫣆面前來練。係無毋怕，你就在若地泥攏啊，就共下練就做得。愛準備一雙運動鞋吼，恁較安全哦吼。大家準備好嗎？跈先生共下來做運動哦。開始囉！好，𫣆來先踏踏啊，𫣆腳，膝頭𫣆徛起來喲。調整一下若呼吸吼，等下做運動毋好憋氣哦。準備上上下下基本步，𫣆準備上上下下，踏好若个地泥哦，踏好，嘿，愛踩穩哦吼，對。愛敨氣，毋好憋氣，繼續心情放輕鬆。𫣆準備，斜斜踏一下，上去囉，後背一下，兩下，下去，𫣆左腳，上去，一下，兩下，三下，下來，一下踏，上去，一下，兩下，三下，下來，過來踏。上去，一下，兩下，三下，下來，過踏兩下，上去，後背拉腳三下，下來，踏，踏，𫣆上去，一下，兩下，三下，過來，一下踏，兩下踏，上去，後背拉腳三下，過來，踏。踏上去，一下，兩下，三下，下來。會無？嘿，慢慢學。一下，兩下，三下，下來。左腳踏，正腳踏上去。一下，兩下，過來。上去。一、二，下來，好，左腳，慢慢來哦。上去，一、二、三，好，歇，睏忒，轉一圈。準備過來一下，兩下上去，後背拉腳，換片。上去，一下，兩下，三下，過來，正腳踏，上去，後背拉三下，換腳下來，上去，一下，兩下，三下，過來，繼續練習，上去，後背拉腳，下來，左腳，上去。一、二、三，下來，過來，一下踏，兩下踏，上去，下來，過來，左腳踏，上去，一下，兩下，三下，好，第一圈，慢慢來哦。基本步，上上下下，上上下下。𫣆過來練習較快个哦，先上去，後背一下，兩下，三下，下來。上去，後背拉腳，下來。上去，後背拉腳，下來。上去，一下，兩下，三下，好，直圈仔行，慢慢行，慢慢行，踏，準備基本步吼。上去，兩下，繼續。過來四下。哦，斜斜。上去，後背。下來，左腳。上去，後背也腳。下來，過來一擺。上去，一下、兩下、三下，下來，過來一下。上去，欸，盡好。欸，做到盡好哦。欸，上去，一下、兩下、三下，下來，最尾一擺。上去，一下、兩下、三下，好，第一圈。準備基本步，上上下下，上上下下，上上下下。過來兩下。好，來，踢一下換片，踢一下換片。慢慢仔踢，分若腳歇睏一下吼，踢一下，行過頭前過河，過過河，𠊎過來踢，踢，踢一下，過過河，嘿，行過去，行轉來，欸，斜斜踏。上去頂高，後背來，一，下來，一下，兩下，上去，後背，一，二，三，下來，過，繼續，上去，欸，盡好哦，欸，下來，過來哦，加油，加油！嘿，一下、兩下、三下，下來，最尾一擺囉。上來，下來，左腳過來一下，上來左腳後背一，欸，來，在圈呢。好，基本步，上上下下，上上下下，上上下下，嘿。欸，盡簡單，慢慢仔踏，慢慢仔踏，毋怕哦，吼。準備踢出去，換片，踢出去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 ，準備過河，過河，過來踢出去，換片，準備過河，準備基本步，上上下下，繼續，繼續，過來哦。欸，最尾兩擺，盡好，盡好。欸，好，斜斜踏，上去，後背來，手拉高，左腳下來，欸，踏，踏，上去，後背來，下來，繼續，繼續，毋好停哦。欸，上去，一、二、三，下來，過來，一、二，上去，一、二、三，下來，最尾一擺，上來，一下、兩下、三下，第一圈。準備囉，好，踢腳，好，來，一下換片，踢出去，踢出去。欸，愛噴氣哦，吼，毋好憋氣。欸，盡好，盡好，過來兩擺。準備過河，過河來，過去，過轉來，過踢腳。踢腳，欸，踢腳，踢腳，踢腳過河，過河，行過去，過行轉來。基本步，上上下下，上上下下，上上下下。最尾一擺斜斜踏。上去，後背，一下，兩下，三下下來，左腳踏，欸，嗯，繼續上去，後背來，手來高高。嗯，過來，上去，後背來，一下，兩下，三下下來左腳來。上去，一、二、三，嗯，第一圈。準備基本步，上上下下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 ，踢腳，換片踢腳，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 盡好。最尾一擺，斜斜踏，上去，後背，左腳下來，嘿，左腳踏，上去，後背，後背，後背下來，嘿。大家做到盡好哦，吼！𫣆這下調整一下呼吸，歇睏一下。大家好，𠊎係吳明祥先生。今晡日愛帶大家共下來做運動个先生有玉蓮老師、素珠先生。今晡日愛帶大家做運動，吼，階梯有氧，大家準備好吂？跈先生共下來做運動哦！開始囉！跈腳往上面，點，點，正腳，左腳，點上去，加速送出去，送出去。嗯，盡好，盡好，盡好，送出去，送出去。正做正，配合若个呼吸吼，吐氣，吐氣，嗯，噴氣，嘴愛噴氣，鼻公愛吸氣，著，著。好，跈腳伸上去，換腳，嗯，換腳，換腳，過換腳。換腳。旁邊抬，換片旁邊，徛到旁邊，換片旁邊，三下，嗯，換片旁邊點，旁邊，點旁邊哦，換片三下旁邊，嗯，三下，嗯，三下旁邊點，嗯，換片，嗯，再換片，換片，嗯，三次，嗯，換片，一下哦吼，一下點，換片，一下點，一下點，過來，過來，嗯，盡好，嗯，過來兩擺，過翹，過翹，嗯，上上下下，繼續，繼續，準備點腳，換片，換片，嗯，換片，準備徛旁邊，一下兩下三下換片，一下兩下換片，換片三次，換片一下，一次一次。欸，換片，欸，過換片，換片，欸，很好，慢慢來，欸，不錯哦，盡好欸，哈，欸，換片踏台，準備三步。放輕鬆，放輕鬆，踏步，踏步。準備基本步，上上下下，上上下下。繼續，繼續，調整一下呼吸哦，吼。準備旁邊三下三次，換邊三次，很好。And換片，換片，一次，and一下，換片一下，一下，and再換邊。放輕鬆，放輕鬆，再來，最尾一擺，踮腳，踮腳，換片，又換片。準備基本步，上去，上去下來。繼續，繼續，繼續，繼續。準備踏腳踩三下，and換片，過換片，and換片，換片一下一次，換，一次換片。過一擺就好哦，哈。上上下下。準備踮腳。係，換片。換片。又換片。好，腳踏上去。扭一扭，來，左右，欸。好，換腳，換腳。腳打打。扭扭啊。從頭來，基本步上上下下。上上下下，上上下下，上上下下。準備第三個。換片。過換片，欸。And換片，真好。And三步，三步。準備基本步，上上下下，上上下下，欸，上上下下。準備抬一下。繼續。準備點，對，點點腳。又換邊。換片，欸。又換片。And腳踏。扭扭啊。And拍拍腳。And搖搖腳。換左腳來，踏踏。And搖搖啊，腳左右搖。好，轉來踏。從頭來，欸，上上下下。最尾兩擺。過兩下。準備第三下。換片。等換撇，過換撇，等一下，一下，換撇，一下，換，一下，踮腳，換腳，換腳，等，換，腳踏下去，拍一拍，扭一扭，拍一拍，扭扭啊，換腳上去，拍一拍，扭一扭，仆仆下來，輕輕，等搖搖，準備從頭來，上上下下，上上下下。很棒哦，欸，抬三下，來，一、二，欸，換邊，可以的話，你的手碰膝蓋，換邊，欸，手對碰若个膝頭，欸，換，抬腳三個，換撇，換撇，一下，一次，換撇，欸，一次，三、二，過來哦。手肘碰你的膝蓋，手肘，欸，對，很好。準備下來，上上下下，上上下下。準備捏腳，打拍子，扭一扭，腳尖勾起來，欸，拍一拍，欸，搖搖。好，來，今晡日大家做到還好哦。哦，今晡日个運動做到這位，哈，承蒙大家。